సహోదరులారా చిన్నపిల్లలారా జాగ్రత్తగా వినండి. एक धनी व्यक्ति का स्वर्ग के राज में घुसना बहुत मुश्किल है. ఒక ధనవంతుడు పరలోక రాజ్యంలో ప్రవేశించుట జరగని పని, చాలా కష్టం, అసాధ్యం. और यीशु ने कहा पहले अपना स्टेटस चेंज कर फिर स्वर्ग के राज में घुसना. నిజంగా అందుకే అన్నాడు ఆయన స్టేటస్ మార్చుకో తర్వాత పరలోక రాజ్యంలో ప్రవేశించన్నాడు ఆయన. जब आप जवान होंगे మీరు ఎప్పుడైతే యవనస్తులు అవుతారో हो सकता है आपका ध्यान खुदा की ओर कम और पैसा कमाने की ओर ज्यादा चले जाए. ఒకవేళ మీరు దేవుడి వైపు తక్కువ డబ్బులు సంపాదించడం వైపు ఎక్కువ అయిపోవచ్చు. और आप ये सोचो मैं पैसा कमाऊंगा, बड़ा व्यक्ति बनूंगा और खुदा मैं बाद में उस समय खुदा को मानूंगा जब मैं बूढ़ा हो जाऊंगा. నిజంగా నువ్వు ఇలాగ ఆలోచించొద్దు. నేను డబ్బులు సంపాదించి పెద్దవాడిని అయ్యి తర్వాత నేను ముసలివాడు అయిన తర్వాత యేసుప్రభు వైపు తిరుగుతాను అనుకోవద్దు. आप अपने लिए स्वर्ग का राज्य का द्वार छोटा कर रहे हो धनी बनने के चक्कर में. నిజంగా నువ్వు ధనవంతుడు అవ్వడంలో దృష్టిలో పెట్టుకొని దేవుని యొక్క రాజ్యం యొక్క ద్వారం నువ్వు చిన్నది చేసుకుంటున్నావు. అలాగైతే मेरे साथ याकूब की किताब निकालना. యాకోబు రాసిన పత్రిక మీరు చదివినట్లయితే उसका चौथा యాకోబు రాసిన పత్రిక चौथा अध्याय 4వ అధ్యాయం